ދެން އޭގަ އެންމެ ފުރަތަމަ އަޅުގަނޑު ހަމަ މި އަޅުގަނޑަށް މި މަސައްކަތް ކޮށްދިން ހުރިހާ ބޭފުޅުން ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން މި ކޮންމެ މިކަހަލަ ކުރިމަތިލުމަކާ ކުރިމަތިލާއިރު ކާމިޔާބާ ނާކާމިޔާބާ އޮވެގެން ކަމަށް އަޅުގަނޑު ދެކެނީ ކުރިމަތިލާންވާނެ. ދެން އަނެއް ބަލިވީމަ ހަމަ އެކަމާ ހިތާމަ ކުރަން. ދެން އެހެންނަމަވެސް ބަލި ގަބޫލު ކުރަން ހަމަ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ބަލިވި ސަބަބުތައް ދެން ފެންނާނެ ހުރިހާ ބޭފުޅުންނަށް އަޅުގަނޑު ވާދަކުރީ ދިވެހިރާއްޖޭގެ ކާކާ ކަން. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު ފައިޓް ކުރީ އުސޫލުތަކަކާ ސިޔާސަތުތަކަކާ އެއްކޮށް މަޖިލީހުގެ މި އިންތިހާބުގަ ވާދަކުރަން. އަޅުގަނޑު މަޖިލީހުގެ ގޮނޑިއެއް ބޭނުން ނަމަ، އަޅުގަނޑަށް މަޖިލީހުގެ ގޮނޑި ލިބޭނެ ގޮތްގޮތް ކޮޅުކޮޅު ހުރިކަން ނަތީޖާ މިހާރު އޮތީ ފެންނަން. ދެން ހަމަ މިސާލަކަށް ދަންނަވަނީ ނަމަ، އަރިއަތޮޅުގެ ގޮނޑިތައް މި ދިޔައީ ކޮން ކުލައެއް ޖެހިގެންކަން އެބަ އެނގޭ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުމެން އެބަ ޖެހޭ މިހާރު ވަކި ގޮތެއް ހިފަހައްޓަން. ދެން ތެދަށް ހަމަ ނަން ކިޔާފަ ދަންނަވަންޏާ ޤާސިމް އިބްރާހިމާ ދެކޮޅަށް ވާދަކޮށްލަން، އޭނަގެ ވިލްއާ ދެކޮޅަށް މަސައްކަތް ކުރާނެ މީހުން މި ރާއްޖޭގަ މިހާރު ނުކުންނަން އެބަޖެހޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދެކޭ ގޮތުގަ އިއްޔެގެ މެޗުން އަޅުގަނޑު ބަލިވީ. ދެން އަޅުގަނޑުމެން ހަމަ ވަރަށް އުފާކުރަން ހަގީގަތުގަ ފުޓްބޯޅައިގެ ތެރޭގަ އުޅެވޭތީ. އަޅުގަނޑު ހަނދާންވަނީ މި އަޅުގަނޑުމެން މިދިޔަ އަހަރު އޭއެފްސީ ކަޕްގަ ކުވޭތު އަތުން ބަލިވީ ވަރަށް ބޮޑު ތަފާތަކުން. ނިއު ރޭޑިއަންޓް ވަރަށް މޮޅު ސީޒަނެއްގަ އަޅުގަނޑުމެން ދިޔައީ. ހަމަ ބަލިވެދާނެ. ބަލިވާ ގަޑީގަ ދެރަވެސް ވާނެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑުމެން އަނެއްކާވެސް ހަމަ ނުކުމެ ޖައްސާނެ. އެހެންވީމަ އިއްޔެގަ މި ހަމަ ބަލިވެފަ މިއޮތީ. މީގެ ބަލި މެޗެއް ތި ވިދާޅުވި ފުޓްބޯޅަ މެޗެއް ބަލިވުމަށް އެކި ހާލަތްތައް މެދުވެރިވޭ. އެގޮތަށް އިއްޔެ ކުޅުނު މެޗުން އައްޔަ ބަލިވުން ކޮބާތޯ މެދުވެރިވި ސަބަބުތަކަށް އައްޔަ ގަބޫލުކުރަނީ؟ ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ އަޅުގަނޑުމެންގެ ވެރިކަން ވެއްޓިގެން ދިޔައިރު ތޮއްޑޫއަށް ތަރައްގީގެ ހަމަ އެއްވެސް ކަމެއް ފެންމައްޗަކަށް ނޭރި. ދެން އެ ހާލަތު ނިޔާކުރި ގޮތް. އެހެންވީމަ އެ ރަށުން ހަމަ އުނދަގޫވި އަޅުގަނޑުމެންނަށް ހަމަ ކުރިއަރައިގެން ދާން. ދެން އެހެންނަމަވެސް މި އަޅުގަނޑުގެ ދާއިރާއަކީ ނިމިގެން ދިޔަ ކައުންސިލް އިންތިހާބުގަވެސް އެމްޑީޕީގެ މެޖޯރިޓީ އޮތް ދާއިރާ. ދެން އެހެންވީމަ މިގޮތަށް ނަތީޖާ ނުކުތީމަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މި ކިހާވަރެއްގެ އިންފްލުއެންސެއް އައިއްސަކަން މި އޮތީ ވޯޓާސްއަށް، އަޅުގަނޑުމެންގެ ވޯޓާސްއަށް. ދެން އެހެންނަމަވެސް އަޅުގަނޑަކީ ބަލިވީމަ މީސްމީހުންނަށް އިނގިލި ކުރަން ބޭނުންވާ މީހެއް ނޫން. ބަލިވީ އަޅުގަނޑު. ހަމަ އަޅުގަނޑު ބޭނުމެއް ނޫން މީނަ މިވެނި މީހަކު ވޯޓް ލީ ނުލީ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ތޮއްޑޫ ދާއިރާއިން އަޅުގަނޑަށް މި ޑިފީޓާ ކުރިމަތިލާން ޖެހުނަސް ދިވެހިރާއްޖޭގަ ތިބި އެމްޑީޕީގެ އާންމު މެމްބަރުން އަޅުގަނޑު ބަލައިގަންނާނެ، ބަލައިގަނޭ. އެހެންވީމަ، އަނެއް އަޅުގަނޑުގެ އެއްވެސް ހިތްވަރަކަށް ބައްޔެއް ނުވޭ. މި ސިޔާސީ ކެރިއަރ ކިހިނެއްތޯ މުސްތަޤްބަލުގަ ފެނިގެން ދާނީ؟ ދެން އަޅުގަނޑު ދެކެ، އަޅުގަނޑު ހަމަ ދަންނަވާން ބޭނުންވަނީ އަޅުގަނޑު ޗޫޒް ކުރީ އެމްޑީޕީގަ ހުންނަ، އެމްޑީޕީގެ ހަމަ ފަޚުރުވެރި މެމްބަރެއް ގޮތުގަ އެ އުސޫލުތަކުގަ ހުންނަ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އަޅުގަނޑުގެ ފިކުރު ހުންނާނެ އެމްޑީޕީގަ. އަޅުގަނޑުގެ ސިޔާސީ ހަޔާތް އަޅުގަނޑު ދެކެނީ ނިންމާލާނީ އެމްޑީޕީގަ ކަމަށް. އަޅުގަނޑު ދެން ދާނެ ޕާޓީއެއް ނެތް. ހަމަ އަޅުގަނޑު ހަމަ ހަގީގަތުގަވެސް ހަމަ އެމްޑީޕީއަށް އައީ ހަމަ ވަކި ވެލިއުސްތަކެއް، އުސޫލުތަކެއް އަޅުގަނޑަށް ކުރިން ހަމަ އަޅުގަނޑު މަސައްކަތް ކުރި ފިކުރުގަ ގަބޫލު ނުކުރެވޭތީ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެމްޑީޕީއަށް އަޅުގަނޑު އައުމަށް ފަހުން އެތައް ބަޔަކު ހަމަ އަބަދުވެސް ޝައްކު ކުރަމުން ދިޔަ މިވެނި އިރަކު އަޅުގަނޑު ދާނެ، އެވެނި އިރަކު ދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު ވާނީ ސާބިތު ކޮށްދީފަ ހަމަ އެމްޑީޕީގެ ވެރިކަން ބަޣާވާތަކުން ވެއްޓުނުއިރުވެސް އަޅުގަނޑަށް މި މިންވަރަކުން ވާނީ ރައްޔިތުން މަޖިލީހުގެ ތެރޭގަ އަދި މަޖިލީހުގެ ބޭރުގަވެސް މަސައްކަތް ކޮށްފަ. ދެން އަނެއްކާވެސް ހަމަ މިހާރު މިއައީ އަޅުގަނޑުގެ މަޖިލީހުގެ ގޮނޑިވެސް ގެއްލިގެން އެދިޔައީ. އަނެއްކާވެސް މީހުން ހިތަށް އަރާނެ ކޮން، އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ ދެންވެސް އަޅުގަނޑު ހަމަ އެމްޑީޕީގަ ހުންނާނެ. ދެން އެއީ އަޅުގަނޑު އުސޫލުތަކެއް ގަބޫލުކުރާތީ. އަޅުގަނޑު ހަމަ ގާސިމްގެ ފަހަތަކަށް، މައުމޫނުގެ ފަހަތަކަށް އަޅުގަނޑުގެ ސިޔާސީ ހަޔާތުގަ އަޅުގަނޑު ނުދާނެ. އަޅުގަނޑު ބޭނުންވަނީ މި ގޮތުގަ ދެމިހުންނަން. ދެން ރައީސް ނަޝީދު ވެސް އިއްޔެ ގުޅުއްވި. ދެން އަޅުގަނޑު ދެންނެވި ހަމަ ފެބްރުއަރީ 7 ވަނަ ދުވަހު ރައީސް ބަޑި ނުޖައްސަވާ އިސްތިއުފާ ދެއްވި ފަހުން އަޅުގަނޑު އެމަނިކުފާނަށް ދަންނަވާފަ ހުންނާނެ އެބޭފުޅާގެ ސިޔާސީ ހަޔާތް ނިމެންދެން އެބޭފުޅާގެ ފަހަތުގަ ހުންނާނެ ކަމަށް. އެހެންވީމަ އެ ކޮމިޓްމަންޓް އަޅުގަނޑު ހަމަ އަދިވެސް ދަމަހައްޓާނެ. އެހެންވީމަ އެމްޑީޕީގަ އަޅުގަނޑު ހުންނާނެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މިހާރު އެމްޑީޕީގެ އާ ޕާލަމެންޓްރީ ގުރޫޕެއް އެ އަންނަނީ. އެހެންވީމަ އެ ޕާލަމެންޓްރީ ގުރޫޕަށް ޖާގަ ދެއްވަން ޖެހޭނެ، ޖާގަ ދޭން ޖެހޭނެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ވަރަށް ބުރަ މަސައްކަތެއް އެބޭފުޅުން ކުރައްވަން ޖެހޭނެ. ރާއްޖޭގެ ގާނޫނު އަސާސީ ކިރިޔާ ކިރިޔާ ހިމާޔަތްވެ މި 5 އަހަރު ތެރޭ އޮންނާނެ ކަމަށް އަޅުގަނޑަށް މިހާރު މި ލަފާ ކުރެވެނީ. މިހާރު އައްޔަ މަޖިލީހުގަ އައްޔަ އެންމެ ޒުވާން ޕާލަމެންޓެއް ގޮތުގަ ފުރިގެން މިދާ ޕާލަމެންޓަށް ވަނީ. އެކަމަކު އައްޔަގެ މަސައްކަތްތަކާ މި މަޖިލީހުގެ ޕަރފޯމް ކުރި ގޮތް އެއީ އައްޔަގެ އުމުރަށްވުރެ މާ ދޮށީ ގޮތެއް މި އަޅުގަނޑުމެންނަށް ފާހަގަ ކުރެވޭ. މި ކިހިނެއްތޯ މި އައްޔަ މަޖިލީހުގެ މުޅި މެޖޯރިޓީ އެންމެން ވެސް އުއްމީދުކޮށްގެން ތިބި ގޮތަކަށް ނޫން މި ގޮނޑިތައް ބެހިގެން މި ދިޔައީކީ. އެމްޑީޕީއަށް މިހާރު ނަތީޖާތަކުން ދައްކާ ގޮތުން މިވަރުގެ އަދަދަކަށް ގޮނޑި ލިބޭނެ ކަމަކަށް ގިނަ ބަޔަކު ހީއެއް ވެސް ނުކުރޭ. އަސްލު ކޮބާތޯ މީގެ މި ސަބަބުތައް ކަމަށް މެދުވެރި މި ސަބަބުތަކަކީ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތުން އެދަނީ ގާނޫނު އަސާސީ ޓެސްޓު ކުރަމުން. ރައްޔިތުން މަޖިލީހުގެ އަޣުލަބިއްޔަތާ ނުލާ ސަރުކާރަށް މިވާ ގޮތާ، ރައްޔިތުންގެ މަޖިލީހުގަ ހަމަ ކްލޯސްޑް އަޣުލަބިއްޔަތެއް އޮތީމަ މި ހޫނުކޮށް މި ހުންނަ ގޮތާ އެއްޗެއް ރައްޔިތުންނަށް ފެނިއްޖެ. އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތުންތަކެއް ހަމަ ގިނަ ރައްޔިތުންތަކެއް އެ ނިންމީ ސަރުކާރަށް ހަމަ ބޮޑު އަޣުލަބިއްޔަތެއް ދޭން. ގިނަ ފަހަރު ކޮންމެ ސަރުކާރަކުން ވެސް އޮންނަނީ މަޖިލީހުގެ އަޣުލަބިއްޔަތު ބޭނުމޭ ތިމަންނަމެންގެ ވައުދުތައް ފުއްދަން ނުވަތަ ތަރައްޤީ ގެންނަން. ދެން އަޅުގަނޑުމެން ރައްޔިތުންގެ މަންދޫބުން ގޮތުގަ ތިބޭމަ އަބަދުވެސް ރައްޔިތުންގެ ނިންމުމަށް އިޙްތިރާމް ކުރަން ޖެހޭނެ. އެ ނިންމުމަށް ފާޑުކިޔަން ޖެހޭނެ. މިސާލަކަށް ބައެއް ފަރާތްތަކުން އެބުނޭ މިހާރު މި ހޮވީ ކޮން ބައެއް ބާއޭ، މީނަ ބާއޭ، އޭނަ ބާއޭ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއަށް ފާޑުކިޔުމުގެ ޖާގައެއް ނެތް. މިހާރު ހަމަ އެ ހޮވުނީ މިވަގުތަށް ދިވެހި ރައްޔިތުން އެންމެ ބޭނުންވާ މެމްބަރުން. އެހެންވީމަ އަޅުގަނޑު އެ ނިންމުމަށް އިޙްތިރާމް ކުރަން. ދެން މި ފަސް އަހަރު ވެސް ބަލާލީމަ އެނގޭނެ ކިހިނެއްކަން. ދެން އަޅުގަނޑު ވަރަށް ހަމަ ހަގީގަތުގަ ވެސް އަޅުގަނޑު ވެސް ހިތާމަ ކުރަން ހަމަ އަޅުގަނޑުމެން ކޮމިޓީތަކުގަ ވެސް ވަރަށް ބުރަ މަސައްކަތް ކޮށްފަ ހުންނާނެ. ހަމަ ހާއްސަކޮށް ސަރުކާރުގެ މަސައްކަތް އަދާކުރާ މަދު ވަރަށް ކޮމިޓީ. ދެން އަޅުގަނޑުމެން ނެތުނީމަ ދެން އެ ތަފާތު ފެންނާނެ ވަޒަން ހިފާލަން. ދެން ބައެއް ފަހަރު ބުނޭނު ނޫންތޯ އެމީހަކު ނެތުނީމަ އެނގޭނީ އެބަޔަކު ކުރާ މަސައްކަތެއް. ދެން އެހެންވީމަ އަޅުގަނޑުމެން ހަމަ ތިބޭނެ ގާތުން ބަލަން. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ މި އެމްޑީޕީގެ އަޅުގަނޑުމެން މި ގަބޫލުކުރާ ކޯ ވެލިއުސްތައް ދެމެހެއްޓުން އެއީ ރާއްޖެއަށް މުހިއްމު ކަމެއް. އެހެން ނޫނިއްޔާ ދިވެހިރާއްޖެ ހަމަ ހުދުމުހުތާރު ވެރިކަމަކާ ދިމާލަކަށް ދާނެ. ކޮންމެސް ބަޔަކު ތިބެން ޖެހޭ. ދެން އަޅުގަނޑުމެން ޕާޓީގަ ތިބެނީކީ ކޮންމެހެން މަޖިލީހުގެ ގޮނޑިއެއް އަތުގަ އޮތީމަ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރޭ. އަޅުގަނޑު ޕާޓީގަ ހަމަ ދެމިހުންނާނެ. ދެން އެހެންނަމަވެސް އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ މިހާރު ހަމަ އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ވެސް ހަމަ ދެން އާ ލީޑަޝިޕެއް އަންނަން ޖެހޭނެ. އެހެންވީމަ އެ ބޭފުޅުންނަށް އެ ޖާގަ އޮންނަން ޖެހޭނެ. ދެން އަޅުގަނޑުމެން ހަމަ އާންމު މެމްބަރެއް ގޮތުގަ ހަމަ ހުންނާނެ ޕާޓީގަ. ޕާޓީގެ މި ލީޑަޝިޕްގެ ގިނަ މަގާމުތަކެއް ހުސްކޮށް އޮތީ. އިންތިހާބު ވެސް ދެން ރައްޔިތުން މަޖިލީހުގެ އިންތިހާބު ނިމިގެން މި ދިޔައީމަ މާ ލަސްތަކެއް ނުވެ އައުން އެކަށީގެންވޭ. ކިހިނެއްތޯ ޕާޓީގެ އިސް މަގާމެއްގަ ހަރަކާތްތެރިވުމުގެ ވިސްނުމެއް ހުރިތޯ؟ ދެން އެމްޑީޕީގެ އާންމު މެމްބަރުން އަޅުގަނޑު ބެހެއްޓި ހިސާބަކަށް އަޅުގަނޑު ހުންނާނެ. މިހާރު ތޮއްޑޫ ދާއިރާގަ އަޅުގަނޑު މިހާރު މި އާންމު މެމްބަރެއް ގޮތަށް މި ބަދަލުވީ. އެހެންވީމަ ދެން އަޅުގަނޑުގެ އެކަމަކު އަދިވެސް ގަބޫލު ކުރަނީ ރާއްޖޭގެ ތިބި އެމްޑީޕީގެ މެމްބަރުން އަޅުގަނޑު ގަބޫލު ކުރާ ކަމަށް އަޅުގަނޑު މަސައްކަތްތައް. އެހެން އެމްޑީޕީގެ އާންމު މެމްބަރުން އަޅުގަނޑު ބެހެއްޓި ހިސާބެއްގަ އަޅުގަނޑު ހުންނާނެ. މިވަގުތު މިހިރީ އާންމު މެމްބަރެއްގެ ހައިސިއްޔަތުން. ދެން އަޅުގަނޑު ގަބޫލެއް ނުކުރަން އަދި މި ބައްޔެއްވާއިރަކަށް އެމީހާ ކުއިޓް ކުރަން ޖެހޭނެ ކަމަކަށް. އަޅުގަނޑަށް އަދި 30 އަހަރު ނުވޭ. އެހެންވީމަ އަޅުގަނޑު ހަމަ އެހެންނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުގެ ޕޮލިޓިކަލް ކެރިއަރ ސްޓްރެޓެޖައިޒް ކޮށްލަން ޖެހޭނެ. އެހެންވީމަ އެ ވަގުތުކޮޅު ނަގާލާނެ. ދެން އެހެންނަމަވެސް ހަމަ މިގަޑިއަކީ މި މަސައްކަތު އެންމެ ގެއަށް ވަންނަންވީ ގަޑިއެއް ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. ދެން އަޅުގަނޑު ޑިސްކަސް ކުރާނަން އަޅުގަނޑުގެ އެޑްވައިޒަރުންނާ ހަމަ އަޅުގަނޑު ހަމަ ހިތަށް އަރާ ހަމަ އިތުރަށް މަތީ ތައުލީމު ވެސް ހާސިލު ކޮށްލަން ވީއޭ. ދެން އެހެންނަމަވެސް ސިޔާސީ ރޮނގުން މަތީ ތައުލީމު ހާސިލު ކުރުމަށްވުރެ މިހާރު މިދިޔަ 5 އަހަރުގެ ތަޖުރިބާ ވެސް އެއީ ހަމަ ތައުލީމެއް. އެއީ ތައުލީމާ ހިކުމަތާ މި އެކުވެގެން އަންނަނީ. އަޅުގަނޑުމެން އެމްޑީޕީގެ އާންމު މެމްބަރުން ދޫކޮށެއް އަޅުގަނޑަކަށް ނުލެވޭނެ. އަޅުގަނޑު ޕޮލިޓިކަލް ކެރިއަރ ނިންމާލާނީ ހަމަ އެމްޑީޕީގަ ހުރެ. އެހެންވީމަ އެކަމަކާ ވެސް ބޭފުޅަކު ކަންބޮޑުވާނެ ކަމެއް ނެތް. ކޮބާތޯ މި ކުރިއަށް އޮތް މަޖިލީހުގެ ފުދޭވަރަކަށް ބޮޑު މެޖޯރިޓީއެއް މި ނެގީ ސަރުކާރު ކޯލިޝަނުން. ފަހަރެއްގަ އަދި ޖަޖުކުރަން އުނދަގޫ ވެދާނެ. އެކަމަކު އަލީ ވަހީދުގެ ތަޖުރިބާއިން ކިހިނެއް ވާނެ ކަމަށް ލަފާކުރެވޭތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހުރިހާ މިނިވަން މުއައްސަސާތަކަކާ ހަމަ ހުރިހާ އިންޑިޕެންޑެންޓް އިންސްޓިޓިއުޝަންސްތަކެއް ހަމަ ވަކި ބައެއްގެ ބާރުގެ ދަށަށް ދާނެ. އަޅުގަނޑުމެންގެ މި ރާއްޖޭގެ ސިސްޓަމް މި ގޮތުން އިންޑިޕެންޑެންޓް އިންސްޓިޓިއުޝަންސްތައް މި ގޮތުގަ ނަން ކިޔާފަ މި ހުންނަނީ. އެހެންނަމަވެސް މަޖިލީހުގެ އަޣުލަބިއްޔަތު ވަކިވަރަކަށްވުރެ ބޮޑު ބަޔަކަށް ގޮއްސިޔާމު ހަމަ އެބަޔަކު ރުހޭ ގޮތަކަށް ހަމަ ހުރިހާ ކަމެއް ނިމިގެން ދާނެ. ކުރިއަށް އޮތް ދުވަސްތަކުގެ ތެރޭ ފެނިގެން ދާނެ. އަނެއްހެން އާ ގާނޫނުއަސާސީގެ ތެރެއިން ކުރިން އޮތް ހުދުމުހުތާރު ކަން ފާޅުވަމުން ދާނެ. އަޅުގަނޑުމެން އާ ގާނޫނުއަސާސީއެއް ހޯދުމަށްފަހު އެ ވަކިވަކި މުއައްސަސާތައް ބެހިގެން މިދިޔައީ އެ ޓެސްޓު ކުރަމުން. އަދި އެ އާ ގާނޫނުއަސާސީ ތެރޭގަ އުޅެމުން ދަމުން ދަމުން ވެރިކަމެއް ވެސް ވެއްޓިގެން ހިނގައްޖެ. އޭގަ ބުނާ ހަމަތަކާ ހިލާފަށް ބައެއް ފަހަރު ހުކުމްތައް ވެސް އެބަ އާދޭ ގާނޫނުގައި ބުނާ ހަމަތަކާ ހިލާފަށް. އެކި ކަންތައްތައް މި އެހެންވީމަ އަނެއްކާވެސް މި އަންނަނީ އާ ފޭސްއެއް ކަމަށް ދެކެނީ ގާނޫނުއަސާސީގެ ޓެސްޓު ކޮށްލުމުގެ. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ ރައްޔިތުންނަށް އަސްލު އެބަ ޖެހޭ ހަމަ އަނެއްކާވެސް މައުމޫނުގެ ކުރީގަ ހުރި ސިފަތައް އަސްލު ފީލްވާން ތަންކޮޅެއް ރަނގަޅަށް. ފީލް ވީމަ ކަންނޭނގެ އެނގޭނީ މި ގޯހެއްކަން. އެ ފީލް ވާނެ މި 5 އަހަރު ތެރޭ ވަރަށް ރަނގަޅަށް. ހަމަ ހިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމަށް ހުރަސްއެޅޭނެ، ނޫސްވެރިކަމުގެ މިނިވަންކަމަށް ވެސް ހުރަސްއެޅޭނެ، މިނިވަން މުއައްސަސާތައް އޭގެ ރަނގަޅު ގޮތުގަ ފަންކްޝަން ކުރުމަށް ވެސް ހުރަސްއެޅޭތަން އަޅުގަނޑަށް ފެންނަނީ. ދެން އަޅުގަނޑަކަށް ނުފެނޭ ހަމަ ރާއްޖެ އިޤްތިޞާދު ރަނގަޅުވާ ތަނެއް، ހަމަ ދަރަނި އިތުރުވަމުން ދާތަން ފެންނަނީ. އަޅުގަނޑު ހަމަ ދަންނަވާނަން ހަމަ އެވީ ވައުދުތައް ވެސް ހަމަ ނުފުއްދި ދާތަން ފެންނަނީ. ދަނޑުވެރިންނަށް ދޭން ބުނި 8000 ރުފިޔާ ވެސް މިހާރު އެއީ އެ ދޫކުރާ ލޯނުތަކެއްގެ ނިސްބަތުން މީހެއްގެ ބޮލަކަށް ޖެހި 8000 ރުފިޔާ ވެ ނިމިއްޖެ. އެހެންވީމަ، ދުވަސްވީ މީހުންނަށް ދޭ އިނާޔަތަކީ ވެސް ޕެންޝަން ފަންޑުން ނެގި އެއްޗެއް ކަމަށް އަޅުގަނޑަށް ހަބަރުތައް މި ލިބެނީ. ލޯންގް ޓާމްގައި ސަސްޓެއިން ކުރާނެ ގޮތެއް އަދި ރައީސް ޔާމީން ވިދާޅުވި 7000އަށް ބޮޑުކުރާ ވާހަކަ. ދެން އަޅުގަނޑުމެން ހިތަށް އަރާ މަސައްކަތް ކުރާ އުޖޫރަ ހޯދާ މީހުންގެ މުސާރަ ބޮޑުނުކޮށް މި ތިބެނީ ކީއްވެބާއޭ. އެހެންވީމަ ދެން މި އަންނަނީ އާ ފޭސްއެއް. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެހެންނަމަވެސް ރާއްޖެ ހަލަބޮލި ވުން އެއީ އަޅުގަނޑު ގަބޫލު ކުރާ ކަމެއް ނޫން. އަޅުގަނޑުމެންގެ ޕާޓީން ދެން ޖެހޭނީ ހަމަ ރަނގަޅަށް ހަމަ ސްޓްރެޓަޖައިޒް ކޮށްގެން ދެން އަންނަ ރިޔާސީ އިންތިހާބަކަށް ތައްޔާރުވާން. ކޮބާތޯ އެމްޑީޕީގެ އާ ޕާލަމެންޓްރީ ގްރޫޕަށް މެމްބަރުންނަށް ދޭން ބޭނުންވާ މެސެޖަކީ އަދި އެމްޑީޕީ ތި ވިދާޅުވި ގޮތަށް ގެންނަންޖެހޭ ބަދަލުތަކަކީ ކޮބާތޯ؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕް ތިބޭ މެމްބަރުން ވަރަށް ހިތްވަރު ކުރައްވަން ޖެހޭނެ. މި ވަރަށް ދަތި ދުވަސްތަކެއް އަންނާނެ. ދެން އަޅުގަނޑު އުފާކުރަން ހަމަ އެމްޑީޕީގެ ޕާލަމެންޓްރީ ގްރޫޕްގެ ލީޑަރު އިބްރާހިމް މުހައްމަދު ޞާލިޙު ފަދަ ތަޖުރިބާކާރު ބޭފުޅުން މަޖިލީހުގެ އެތެރެއަށް އެތެރެވީމަ. ދެން އެ ބޭފުޅުންގެ އިރުޝާދާ ލަފަޔާ އެއްކޮށް ކުރިއަށް ދިޔާމަ ހުންނާނެ ރަނގަޅަށް. އެ ބޭފުޅުން ވާނީ މީގެ ކުރިން ވެސް ވަރަށް މަދު މެމްބަރުންކޮޅަކާއެކު މަޖިލީހުން މަސައްކަތް ކޮށްފަ. އެހެންވީމަ ދެން އަޅުގަނޑު ހަމަ ދެން ދަންނަވާލަން މިދިޔަ މަޖިލިސް ހިއެއް ނުވޭ މި މަޖިލީހުގަ މާ އެކްސައިޓްމަންޓް އޮންނާނެހެނެއް. އެއީ މާ ބޮޑަށް ބަޔަކަށް މިދިޔަ އަޣުލަބިއްޔަތު. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ އެހެންވީމަ މަޖިލީހުގެ ބޭރުން އަޅުގަނޑުމެން އެކްސައިޓްމަންޓް ގެންނަންހެން ޖެހޭނީ ރަށްރަށުގަ. ދެން އެހެން އަޅުގަނޑުމެން ރީގްރޫޕް ވެލަން ޖެހޭނީ. އިނގޭތޯ އަޅުގަނޑު ވަރަށް އުފާކުރަން ހަމަ ރައީސް ނަޝީދު ވަރަށް މުރާދިކަމާއެކު އަޅުގަނޑުމެންގެ ޕާޓީ ނަގާ ކޮޅަށް ޖަހަން މަސައްކަތް ކުރައްވަނީ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެ ބޭފުޅާ އެއްކޮށް އަޅުގަނޑުމެން ހަމަ ޕާޓީގެ މި މެކޭނިޒަމް ވަރުގަދަ ކުރަން މަސައްކަތްތަކެއް ކުރަން ޖެހޭ. ޕާޓީ ވަރަށް ރަނގަޅަށް ހަމަ ރީގްރޫޕް ވާން އެބަ ޖެހޭ. މީ ވަރަށް ބޮޑު ޑިފީޓެއް. މީ ހައިރާން ކުރަނިވި ޑިފީޓެއް އަދި މި ގަބޫލު ކުރެވޭވަރުގެ ޑިފީޓެއް ނޫން. ޕާޓީ އޭޒް އަ ހޯލް. އެހެންވީމަ އޭގެން އަރައިގަންނަ ދުވަސްތަކެއް ވެސް ނަގާނެ، މަސައްކަތްތަކެއް ވެސް ކުރަން ޖެހޭނެ. އެހެންނަމަވެސް އަޅުގަނޑު ހިތްވަރު ކުރަން ޖެހޭނެ. ކޮބާތޯ އެގޮތުން ކުރެވޭނެ ކަންތައް؟ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޕާޓީގެ ހަމަ އިންތިހާބްތައް ވެސް ބާއްވަން އެބަޖެހޭ. އެތެރޭގެ އިންތިހާބްތައް ބާއްވަން އެބަޖެހޭ. ގޮފިތައް އަލުން އެކުލަވާލަން އެބަޖެހޭ. ޕާޓީގެ ހިންގުން ހަރުދަނާވާން އެބަޖެހޭ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކަމަށް ވަގުތު ވެސް އެބައޮތް. ދެން އަޅުގަނޑު ގަބޫލު ކުރާ ހިތްވަނީ ހުރިހާ ބޭފުޅުން ވެސް މިކަން ގަބޫލު ކުރައްވާނެ ކަމަށް. ސިޔާސީ ހަޔާތަށް އަދި އެނބުރި އަންނާނެތޯ މަޖިލީސް މެމްބަރެއް ގޮތުން ވެސް؟ ދެން އަޅުގަނޑު ހަމަ މި ފުރުސަތުގަ އަސްލު ފިޔާޒް މި އިންޓަވިއު އެދުނީމަ އަޅުގަނޑު ބައްދަލުކޮށްލަން ބޭނުން. އަސްލު އަޅުގަނޑު ގަބޫލު ކުރާ ހަމަތަކެއް ހުރޭ. މިހާރު އަޅުގަނޑު ތޮއްޑޫ ދާއިރާގަ ދެވަނަ ފަހަރަށް މި ކުރިމަތިލީ. އެހެންވީމަ އަޅުގަނޑު އަސްލު ހަމަ މިއަދު ހަމަ ދަންނަވަން ބޭނުންވޭ ހަމަ ތޮއްޑޫ ދާއިރާގަ ތިއްބެވި، ހަމަ ކިޔަވައިގެން ތިއްބެވި، އަދި ސިޔާސީ ގޮތުން އުއްމީދުތައް ކުރާ ބޭފުޅުންނަށް އަޅުގަނޑު ދެނެއް މި ދާއިރާއަކަށް ރަނެއް ނުކުރާނަން. އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ މި އަޅުގަނޑުމެން މައުމޫނީ ފިކުރު ދޫކޮށްފަ އެމްޑީޕީއަށް އައިސް އަޅުގަނޑުމެން މި ފިކުރު ގަބޫލު ކުރަންޏާ އޭގެ ހަމަތަކެއް ވެސް ގަބޫލު ކުރަން ޖެހޭ. އަޅުގަނޑު އަބަދު މި ދާއިރާގެ މެމްބަރުކަން ހޯދަން އަނެއް މުޅި ސިޔާސީ މުޅި ދާއިރާގެ ޕޮލިޓިކްސް ކޮންޓްރޯލް ކުރަން ޖެހޭނެ ކަމަށް އަޅުގަނޑު ނުދެކެން. އަޅުގަނޑު ޓެސްޓު މިކުރީ އަޅުގަނޑު އެމްޑީޕީގެ ކެންޑިޑޭޓެއް ގޮތުގަ. ދެން ނަތީޖާ އަޅުގަނޑަށް ފެންނަން އޮތީ ރައްޔިތުންގެ ނިންމުން. އެހެންވީމަ އަޅުގަނޑު އެ އިޙްތިރާމް ކުރަން. ދެން މި ފުރުސަތުގަ އަޅުގަނޑު ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން ހަމަ އަޅުގަނޑަށް ވޯޓު ދެއްވި ހުރިހާ ބޭފުޅުންނަށް 2009 ވަނަ އަހަރު ވެސް އަދި މި އަހަރު ވެސް. އަޅުގަނޑު ދެކޭ ގޮތުގަ މި ވަރަށް އުފަލާއެކު އަސްލު ތޮއްޑޫ ދާއިރާގެ ގޮނޑީގެ މި ދައުރު މި ނިންމާލަނީ. އެއީ 5 އަހަރު ތެރޭގަ ތޮއްޑޫ ދާއިރާގެ ހުރިހާ ރައްޔިތުންގެ ވޯޓު އަޅުގަނޑަށް ލިބިއްޖެ. އެއީ ވަރަށް ބޮޑު އުފަލެއް ނޫންތޯ؟ އެއީ 2009 ވަނަ އަހަރު ވޯޓު ދެއްވި ބޭފުޅުން މިފަހަރު އެ ނުކުތީ އަޅުގަނޑާ ދެކޮޅަށް. އޭރު ނުދެއްވި ބޭފުޅުން މިފަހަރު އެ ނުކުތީ އަޅުގަނޑާ އެއްކޮށް. އެހެންވީމަ ހުރިހާ ރައްޔިތުންގެ ތާއީދާ ލޯބި ލިބުމަށްވުރެ ވަކި ބޮޑު އުފަލެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު ހަމަ ދެކޭ ގޮތުގަ މި ދާއިރާގަ އެމްޑީޕީގެ ހަމަ އެހެން ބޭފުޅަކަށް އަޅުގަނޑު ޖާގަ ދޭން ޖެހޭނެ. އެ އުސޫލުތައް އަޅުގަނޑުމެން ކަހަލަ މީހުން ދެއްކީމަ އެހެން މީހުން ވެސް ދައްކާނެ. އެހެންވީމަ އެ ވާހަކަ އަޅުގަނޑު މިއަދު ހަމަ ވަރަށް އުފަލާއެކު ދަންނަވާލަން. މަޖިލީހުގަ ވެސް އަސްލު އަޅުގަނޑު އެންމެ ދެކޭ ގޮތް، ގަބޫލު ކުރާ ގޮތަކީ ކޮންމެ މީހަކު ވެސް މަޖިލީހުގަ ވެސް ހަމަ އުޅެންވާނެ ދެ ދައުރު. ގާނޫނު އަސާސީގަ އަދި އެހެން ގޮތަކަށް ލިޔެފަ ނެތަސް. އެއަށްވުރެ ގިނަ އަހަރު ދެން ދާއިރާ ހިފަހައްޓައިގެން އިންނަން ނުވަތަ މަޖިލީހު. އެ ނޫނީ މި ދައުރެއް ނުއެއްވޭ. އިނގޭތޯ؟ އެހެންވީމަ ދެން އަޅުގަނޑު 5 އަހަރު އަދި މިވީ. ދެން އެހެންވީމަ އަދި ފަހަރުގަ ހަމަ ވެދާނެ. ދެން އަޅުގަނޑުގެ އަސްލު އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑަށް ވަރަށް ގިނަ އަހަރަށް ވާވަރަށް މަސައްކަތް ވެސް ކުރެވިއްޖެ މި 5 އަހަރު. އިނގޭތޯ؟ ހަމަ އަޅުގަނޑު ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މަސައްކަތް ކޮށްފަ ހުންނާނެ. އަނެއް ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑުގެ ކޮންމެ ދުވަހެއްގެ ފޯކަސް ހުންނަން ޖެހޭނެ މަޖިލީހުގެ ގޮނޑިއެއް ހޯދާކަށެއް ނޫން. އެހެން އަޅުގަނޑު ބޭނުންވަނީ ވަކި އުސޫލުތަކެއްގެ މަތީގަ އަޅުގަނޑު ޕާޓީ ވަރުގަދަ ކުރުމުގެ މަސައްކަތުގަ. މަސައްކަތް ފެންނާނެ. އާދެ، އަޅުގަނޑަށް ހަމަ ދިން ދައުރެއް، ދިން ރޯލެއް، ދިން ޖާގައެއްގަ އަޅުގަނޑު މަސައްކަތް ކުރާނަން. އެހެންވީމަ. މިހާރު މީގެ އައްޔަގެ މަސައްކަތްތަކާ ދޭތެރޭގަ މެންބަރުންނެއް ޕާޓީގެ ސަޕޯޓް ދޭ ސުވާލެއް. އަޅުގަނޑުމެންނަށް އައްޔަގެ ސިޔާސީ މަޖިލީހުގެ ހަޔާތުން ފެނިގެން ދިޔަ މި ކަރަޕްޝަނުގެ ލައްގަނޑެއް އައްޔަގަ ޖެހިގެން ދިޔަތާ. މީގެ ސަބަބެއް ކަމަށް ވެދާނެ ކަންތައް ކިހިނެއްތޯ އެކަމާ މި ނާކާމިޔާބީއަށް؟ ދެން ރާއްޖޭގަ އަބަދުވެސް އެ ތުހުމަތުތައް ކުރޭ ދެއްތޯ. އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑަށް ތި ވިދާޅުވާ ތުހުމަތުތަކެއް ކުރާތާ މިހާރު ގާތްގަނޑަކަށް 3 އަހަރު ވަރު ވާނެ. އެ ވެރިކަމުގެ ބާރާ ހުރިހާ އަހަރަކާ އެއްކޮށް، ހަމަ ކޮންމެ ފަހަރަކު ކޮންމެސް އިންތިހާބަކާ ދިމާކޮށް ފުލުސް އޮފީހަށް ގެންގޮސް ހަދާ. އަޅުގަނޑު ވާނީ ހަމަ ގޮއްސަ. އަޅުގަނޑަކީ ފިލައިގެން އުޅޭ މީހެއް ނޫން. ދެން އެއީ ސިޔާސީ ގޮތުން ބަލިކަށިކޮށްލުމަށްޓަކާ ކުރާ. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ، އެއްބަޔަކަށް ލިބޭ އުފަލެއް އެއީ އެހެން އަނެއް، އެ މަސައްކަތް ގޮތަށް ކުރުން، އަގު ވައްޓާލުން ގޮތުން. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުގަނޑު މައްޗަށް މިއަދު ކޯޓެއްގަ އޮތް މައްސަލައެއް ނޯންނާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު މައްޗަށް އެބޭފުޅުން ތުހުމަތު ކުރައްވަން އެބޭފުޅުންގެ އާރާ ބާރާއެކު 3 އަހަރު އެ ގެންދަވަނީ އެކަމެއް ކުރައްވަމުން. ހަމަ ރިޔާސީ އިންތިހާބު ތެރޭގަ ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އަޅުގަނޑު ފުލުސް އޮފީހަށް ގެންދިޔައީ ރިޔާސީ އިންތިހާބުގެ ފުރަތަމަ ބުރާ ދެ ބުރާ ދޭތެރޭގަ މި ގެންދަނީ 3 އަހަރު ކޮށްލާފަ. ދެން އަޅުގަނޑު ވަރަށް ހިތާމަ ކުރަން އެގޮތަށް އެކަން ކަންތައް ކުރައްވާތީ. ދެން އެހެނަސް އަޅުގަނޑު ޖެހިލުންވާން ޖެހޭ. އަދި އަޅުގަނޑުގެ ހަމަ ފިތޭނެ ނަގުލެއް ހަމަ މިއަދުވެސް ދަންނަވަން އޮތީ ނޯންނާނެ. އަޅުގަނޑު ހަމަ ވަރަށް ސާބިތުވެ މި ސަރުކާރާ ހަމަ ދެކޮޅު މީހެއްގެ ގޮތުގަ އެމްޑީޕީގަ ހަމަ